สบการณ์ในการปฏิบัติธรรมจริง บ่ซั้นสิว่าแต่ละคนเด้อว่า ภาษาอ่านมา ภาษานั่งอยู่ในห้องแอร์ ภาษานอนอยู่กับผัวกับเมีย มึงจะมาสะเอะแสดงธรรมคือเขา แม่นบ่ จะมาสะเอะอยากสอนพระสอนสงฆ์ผู้เขาเจ้าผ่านป่าผ่านดงผ่านดอยมาแล้ว จะมาสะเอะ มันคนละเรื่องกันเลย โตเจ้าของเองยังผิดกันกับผัวกับเมีย ยังเซิงผู้นั้นเซิงผู้นี้ ทั้งผัวทั้งเมียทั้งผู้หญิงนั่นแหละเนาะ มันผ่านมาหรือยังล่ะแนวมื้อนั้น หั่นแหล้ว สายนอนอยู่ในเฮือน คนอ้อมบ้านเบิดบ้านเบิดเมือง พวกอยู่ในเมืองกรุงเทพฯ ทั้งคนเป็นล้านๆ ไหม เพิ่นอยู่ป่าอยู่ดง เพิ่นอยู่ผู้เดียว เวลาเกิดฝนตกลมฟ้าฮ้อง ฟ้าดัง ฟ้าผ่ามานี่มันเป็นจั่งใด เพิ่นบ่ได้สยดสยองจักหน่อยเด้ นั่นซื่อๆ อยู่ มีแต่รักษาผ้าไว้บ่ให้มันเปียกซื่อๆ เด้ บ่ได้มีความย้านตื่นกลัวอิหยังเลย บ่มีความคิดออก มันซับลงข้างๆ นี่เด้ โตมันลงฟ้า มันลงจริงๆ มันซับลงซื่อๆ นี่เด้ มันบ่ได้เปี้ยงแบบนั้น อันนั้นมันแล้วๆ จักวัน ฟ้ามันลงแล้ว หุ่นมันแหวกอากาศ อากาศจั่งแล่นเข้ามาตีกัน มันจั่งมีเสียงดังซื่อๆ เด้นั่นน่ะ จั่งซั้นแหล้ว จั่งบอกว่า พวกเฮ็ดยูทูบ หรือว่าพวกอาจารย์คนธรรมดาสอนธรรมน่ะ มึงจะเก่งเถาะ ว่าซั่นซะ มึงแน่ มึงก็มาบวช แล้วมึงก็ลองไปป่าไปดงเบิ่งดู แม่นบ่ล่ะ บ่แม่นอยู่นำผัวนำเมียอยู่ มาอยากกันแสดงความเห็นความนั่นความนี่ ผิดอาบัติ บัติพ่อบัติแม่มึงติ ว่าซั่นเฮาสิว่า กูบ่เงิดดอก ส่ำสูสิมาเว้านี่ เอาไปผูกไว้เทิงภูเขานี่ อุ้ย รับรอง สั่นย้านอยู่โดดๆๆๆ อยู่หั่นแหล้วเนาะ เอาไปผูกไว้ เขาอยู่ไสเขาก็อยู่ได้เบิดล่ะ เพราะว่าเขาอยู่ในฮูดัง เขาบ่ได้ไปหม่องอื่นเด้ ความคิดบ่ออกล่ะ มันสิเอาหยังมาย้าน กล้าก็ไม่กล้า กลัวก็ไม่กลัว มีอะไรก็ไม่มีเด้ล่ะ บ่มีอิหยังเลยอยู่ในหั่น ในฮูดัง มันเข้าใจบ่บุแล้ว จั่งซั้นเฮาสิว่า บ่ได้เงิดดอก ไผสิว่าอิหยังกับกู เฮาไป เฮาเกิดความศรัทธาในคำสอนเอาเอง แต่เฮาก็บ่เชื่อพร้อมเด้ เข้าใจบ่นี่ ศรัทธาอยู่หั่นบ่เชื่อ ถ้ากูบ่อาจสามารถเฮ็ดได้ เป็นไปได้ มันบ่ลง จักบ่ล่ะ นั่นแหละ มันคนละอย่างกันเด้ เฮาก็พิสูจน์เอาน่ะ นั่นแหละ ไปโดยลำพังตัวเอง รู้โดยลำพังตนเอง คำสอนของเพิ่นมานั่นแหละ พิสูจน์เอาจนว่าเป็นพยานให้ได้ บ่แม่นว่ามันบ่เคยเข้าป่าเข้าดง บ่แม่นว่าไปนั่งคำนวณเอา ใช้ตรรกะของตัวเอง แล้วสรุปเอาเอง เฮาสิว่ากูบ่เงิดไผดอกนะ กูรู้เอาเอง กูเห็นเอาเอง กูบ่ย้านไผอีก กูย้านแต่กูเอง แม่นบ่ล่ะ จั่งซั้นตั๊ว มันซ้ำสิว่า รู้ไหม อาบัติ รู้ไหม ผิดกฎหมาย กฎพ่อกฎแม่มึง ตีนตังปาก โคตรพ่อกฎแม่มึงร้อยโคตร เนาะ ตัดสิน กูว่ากูสิเงิดเตือนภาษาคน ไปแบบบ่มีคนพร้อมเด้ บ่ธรรมดาเด้ ว้าย ฮอดยามดอกกระเจียวกินแมง ดอกเจียวน้ำปลาแล้ว ฮอดยามไปผักติ้วผักเม็ก ขึ้นไปฟาดแมงไปเบิดแล้ว เก็บหมากคอกไว้กินมื้อนั้น ฮอดกินหมากคอแล่นแน่ แน่ น้ำกิน อันปลากล้วยปลาตัวน้อยๆ ส่ำแขนนี่ เอาลอดขึ้นไป เอามันมาปั้นเอาน้ำ มันบ่แม่นฝาดธรรมดาเด้ มันฝาดคืนพุ้นเด้ ผู้ใดเคยกินแล้วสิจักว่า ฝาดคืนฝาดขมเด้ นั่นแหละ หมากบกพวกนั้นก็แซ่บ ธรรมดาบ่ จักสุกบ่สุกกูแซ่บ มีเบิด เพราะฉะนั้นสิว่ากูบ่เงิดไผดอก กูบ่ย้านไผอีก มาหาก็มาหาเถอะนา หมาแมงเบิดนั่นแหละ อันพวกหาเสาะแสะผู้อื่น ตัวเองบ่เคยฮู้ได้อารมณ์จริง แม่นบ่ล่ะ นั่นแหล้ว ถ้าพวกเสาะแสะผู้อื่นอยู่เรื่อยๆ มันสิฮู้แม่มันหยัง แต่ฮู้มันก็บ่ปากกับผู้อื่นตั๊วเนาะ เพราะฉะนั้นสิว่าลูกเขาแตกหมาบ่ ทั้งโปกพร้อม นั่นแหล้ว หรือทั้งว่าของจริง มันก็ต้องผ่านประสบการณ์ ความตายบ่มีความหมายสำหรับเขาแล้ว ผู้ใดผ่านความตายได้ ชีวิตก็อยู่แบบปราศจากความกลัว เห็นบ่ล่ะ อันนี้เจ้าของยัง มีผัวมีเมียอยู่ บางองค์กับบางบักนั่น บ่องค์แม่งดอก บางลูกเขาอีห่านั่นก็มียศถาบรรดาศักดิ์ตำแหน่ง เป็นพระครู เป็นพระนั่น เป็นพระนี่ พระผู้ขี้กูนี่เนาะ ห่วงอันเงินเดือน ห่วงอำนาจ ทำท่าพาหมู่อันย่างต่อแถวหลายๆ อยู่ซั่น โอ้โห บ่ได้หยัง สิบอกให้ แต่ว่าก็เฮ็ดไปเถอะ เพียงแต่ว่าอย่ามาก้าวก่าย แม่นบ่ล่ะ ถ้าบ่ก้าวก่ายก็บ่เป็นหยัง ถ้าก้าวก่ายกูด่าโคตรพ่อโคตรแม่จั่งซี้แหล้ว ภาษาส่ำอันพาคนนั่นย่างเรียงแถวยาวๆ ไปซื่อๆ ปฏิบัติ มันสิเว้าความจริงปฏิบัติแม่งบ่ มันสิไปได้หยังคนหลายปานนั้นเนาะ ห่วย เฮาเว้าขนาดนั้นเด้ แต่ว่านี่ เฮาให้กำลังใจ ว่าเฮ็ดไปเถอะ อย่างน้อยมันก็บ่ไปฆ่าไผดอก ถ้าสิเอาถึงพริกถึงขิงจริงๆ น่ะ มันไปแบบนั้นเลย จั่งว่า ถ้าสิเฮ็ดนำเฮาจริงๆ มันเฮ็ดนำบ่ได้จักองค์เลยอยู่นี่นะ บ่ได้ บ่ได้เลย ถ้าจะเอาแบบนั้น เอาแบบไปผู้เดียวเลยจัก 5 ปี 6 ปี แล้วซาด แม่นบ่ล่ะ แล้วบ่มีหยังเด้อ ถืออริยวินัยกับวิสุทธิมรรคได้ไปนำ มีเท่านี้หนึ่งเด้ ความรู้จริงๆ หลักการเฮาก็มีแล้ว วินัยเฮาก็มีอยู่ในหั่นแหละ มันบ่เข้าใจหยังเฮาก็อ่านเอา หลักการเฮาก็อ่านมาจดจำได้เบิดซุข้อแล้ว เฮ็ดเอา เหลือแต่ประสบการณ์ เหลือแต่ความเพียรพยายาม สิฮู้สิเห็นหยังก็ต้องจริง จริงบ่แม่นแค่วิจัยเอา บ่แม่นคิดเอาเด้ ใช่แล้ว ย้านตายมันเป็นจั่งใด ผ่านพาความตายเป็นจั่งใด มันบ่มีหยังให้กล้าให้กลัวเลยเด้ ฝึก ว่าเข้าป่าเข้าดง ถ้าเฮาเว้าเรื่องระลึกชาติ เว้าจั่งซั้นจั่งซี้ออกไปนี่ เตรียมปากกามาจดโลด จดพ่อจดแม่มึงเด้อ โอ้ย เทิงอีหน้าใหญ่ อีอันเป็นหยังโรคตับ โรคเบาหวาน หยังมันนั่นแหละ เทิงบักอันหยังแหละ มันชื่อว่าแมงได้ดอก เสียงม่วนๆ ดอก มึงอย่ามาสะเออภาษาส่ำนี้เนาะ แล้วไปภูเขาเนี่ย คนหุ้มอยู่นี่ มึงก็ย้านแล้ว มึงคิดฮอดเมียมึง คิดฮอดบ้านเนาะ หิวข้าว สิหิวข้าวเด้หั่นเนาะ หิวข้าว คิดฮอดเซเว่น คิดฮอดหม่องสิกินนั่นกินนี่ ดูหนังฟังเพลง แต่ว่าเวลามาเว้าให้พระนี่ แม่มึงเอ้ย โคตรพ่อโคตรแม่ง ร้อยโคตรบ่สอนบ่ เดี๋ยว มาหายืนยันตัดสินหยัง ขนาดกูขนาดนี้ กูก็ยังบ่ฮู้จักหยังอยู่เนาะ บ่ได้ไปยืนยันตัดสินผิดถูกกับไผ จริงหรือบ่จริง บ่ได้สน มีแต่บอก มีแต่เว้าไปซื่อๆ แล้วก็บ่เป็นหยังอีก ก็ยังเว้าอยู่ว่ากูบ่เป็นพระ กูก็บ่ฮู้ว่ากูเป็นหยัง กูบ่มีศีลดอก กูยังบ่ฮู้เว้าเนาะ กูบ่มีศีล กูมีพระ กูมีฮอดพระพุทธพระธรรมพระสงฆ์ กูสิบอกให้ กูมีหยังเลย กูเป็นอิหยังพร้อม แล้วถ้าด่านี่กูเร็วกว่าไผก็แล้วกัน แล้วก็ด่าได้เจ็บแสบอีกเนาะ ถ้าสู้คิดสู้ก็เจ็บแสบแล้ว สู้ด่ากูเบิ่งดู กูนี่สู้ด่าจนว่าเลือดหัวออก เลือดแตกปากแตกดังออก กูซื่อๆ อยู่ได้ล่ะ นั่นแหละ